వెల్కమ్ టు ఎల్డి బ్రాండ్ సారీస్. బనారసి పట్టులోనే బడ్జెట్ రేంజ్ లో వచ్చేస్తుందండి. మంచి కాఫీ బ్రౌన్ కలర్ కి సిల్వర్ అండ్ గోల్డ్ జరీ వీవింగ్ మోటివ్స్ అనేవి వచ్చేసాయి. సారీ మొత్తం కూడాను జాల్ వీవింగ్ తో వచ్చేసింది అండ్ చిన్న చిన్న ట్విట్టర్ బర్డ్స్ అనేవి ఉన్నాయి సారీలో అండ్ కంచి వీవింగ్ బార్డర్స్. సారీ ఎంత లైట్ వెయిట్ గా ఉందంటే చాలా లైట్ వెయిట్ గా ఉంది అండ్ బార్డర్స్ చూసారా, కంప్లీట్ వీవింగ్ అండ్ పళ్ళు మంచి గ్రాండ్ పళ్ళు వస్తుంది అండ్ బ్లౌజ్ సెల్ఫ్ బ్లౌజ్ విత్ బార్డర్స్, మనకి హ్యాండ్స్ కి లాగా బార్డర్స్ అనేవి వచ్చేస్తాయి. సేమ్ కలర్ సారీనే మల్టిపుల్ పీసెస్ అనేది అవైలబుల్ ఉన్నాయండి. మీకు సారీ కూడా ఒకసారి విడిగా చూపిస్తే క్లారిటీగా ఉంటుంది కదా అని చెప్పి చూపిస్తున్నాను. మంచి కాఫీ బ్రౌన్ కలర్ సారీకి గోల్డ్ అండ్ సిల్వర్ జరీ కాంబినేషన్ తోటి బనారసి కంచి పట్టు సారీ రెడీ స్టాక్ లో మల్టిపుల్స్ అనేవి ఉన్నాయి. గెట్ రెడీ టు ఆర్డర్.